이거 소리 죽여주죠? 가지롤 만들어 볼게요. 다진 소고기에 다진 대파, 다진 마늘, 다진 청양고추, 소금, 후추, 알룰로스, 간장 맛을 넣고 찰기가 돌게 열심히 치대주세요. 가지는 한쪽을 고정시키고 필러로 넓적하게 점여주시고 그 위에 녹말가루나 밀가루를 뿌려주세요. 가지 위에 소고기를 펼쳐주고 동그랗게 또르르 말아주세요. 이쑤시개나 꼬지를 이용해서 고정시켜주시고 핏물에 담궜다가 튀겨주세요. 와, 이 소리 정말 행복하네요. 반으로 잘라볼게요. 어때요? 안쪽까지 잘 익었네요.